ఆ సమయమున శ్రీకృష్ణుడు స్వయముగా ప్రపంచమున నిలిచి ఉన్నాడు. విదురుడు ఆ దేవదేవుని నేరుగా దరిజేర కోరినచో అట్లు కావింపవచ్చును. కానీ తాను తగినంతగా పాపము నుండి ముక్తుడు కానందున అతడు అట్లు అనర్చలేదు. సర్వ పాప ప్రభావము నుండి పూర్తిగా ముక్తుడు కానంత వరకు ఎవ్వరునూ 100కి 100 పాళ్ళు కృష్ణ భక్తిని చేయజాలరు. కుటిల రాజనీతి కనిపించింది. కుటిల నీతిజ్ఞులకు ధృతరాష్ట్రుడు దుర్యోధనుల సాంగత్యముచే తన పుణ్యము నశించిన దనిడి విషయమును విదురుడు ఎరిగి ఉండెను. తత్కారణమున భగవానునితో శీఘ్రమే జతకూడుటకు తాను యోగ్యుడను కానని అతడు తలచెను. భగవద్గీత 7.28 నందు ఈ విషయము ఈ క్రింద శ్లోకమున ధృవపరపబడినది. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వ మోహ నిర్ముక్తః భజంతే మాం దృఢవతాః. కంసుడు, జరాసంధుడు వంటి పాపులకు అసురులను శ్రీకృష్ణుని పూర్ణ పురుషోత్తముడగు దేవదేవునిగా అంటే పరతత్వము భావింపజాలరు. శాస్త్రములందు నిర్దేశించబడిన ధర్మయుత జీవనపు క్రమానుగత నియమములను అనుసరించడి విశుద్ధ భక్తులే తొలుత కర్మయోగమునందు తదుపరి జ్ఞానయోగమునందు నియుక్తులు కాగలరు. తదనంతరము విశుద్ధ ధ్యానము ద్వారా వారు శుద్ధ చైతన్యమును అవగతం చేసుకొనగలరు. భగవత్ చైతన్యము ఉద్ధి నొందినప్పుడు మనుషుడు విశుద్ధ భక్తుల సాంగత్యము నుండి లాభమును బడయవచ్చును. సేన్మాహవయ విప్రాహ పుణ్యతీర్థాన్ని నిషేవనాత్. ప్రస్తుత జీవన కాలమునందే మనుషుడు భగవంతునితో సాంగత్యము నొందవచ్చును. తీర్థయాత్రికుల పాపములను తొలగించి వేయుటకే తీర్థస్థానమును ఉద్దేశింపబడినవి. విశుద్ధ అస్తిత్వమును మరియు భగవత్ చైతన్యమును సాధించుటకు తద్విచారమును కలిగిన వారందరికీ అవకాశము నొసగుటకే అట్టి తీర్థస్థానమును విశ్వమంతటను నెలకొని ఉన్నది. అయినను కేవలము తీర్థస్థానమును దర్శించుచు విద్యుత్ ధర్మములను నిర్వహించుటతో ఎవరునూ సంతృష్టి చెందరాదు. భగవత్ సేవలో నియుక్తులై అచ్చట అదివరకే నిలిచి ఉన్నట్టి మహాత్ములను దర్శించుటకు అతడు అభిలషించవలను. ప్రతి తీర్థస్థానమునందు శ్రీకృష్ణ భగవానుడు తన వివిధ దివ్య రూపములందు నెలకొని ఉండును. హరే కృష్ణ. కంటిన్యూ చేయండి వాణి మాత. హరే కృష్ణ. లేకుంటే కృష్ణవేణి మాతాజీ, గర్లపతి కృష్ణవేణి మాతాజీ మీరు కంటిన్యూ చేయండి. హరే కృష్ణ ప్రభుజీ. మ్యూట్ లో ఉండిపోయాను ప్రభుజీ. అన్మ్యూట్ కాలేదు, అందుకని చెప్పి రాలేదు. చదవండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. ఆ రూపములు అత్యామూర్తులు సామాన్యునిచే సులభముగా గ్రాహ్యముగు భగవద్ రూపములు అని పిలువబడును. శ్రీకృష్ణ భగవానుడు మన లౌకిక కేంద్రియములకు పరమైన వాడు. మన ప్రస్తుత నయనములకు అతడు దర్శనీయుడు కాడు. మన ప్రస్తుత కర్ణములచే అతడు వినబడడు. ఎంత శాతము మనము ఆ దేవదేవుని సేవలో నియుక్తమై ఉంటిమో, లేదా ఎంత శాతము మన జీవితములు పాపముల నుండి విడివడినవో అంతే శాతము మనము అతనిని గ్రహింపగలము. కానీ మనము పాపముల నుండి విముక్తులము కానప్పటికీ కరుణాపూర్ణుడగు అతడు మందిరమందలి అత్యామూర్తి రూపమున తనను గాంచుటకు మనలను అనుమతి నొసంగుచుండును. భగవానుడు సర్వశక్తి సంపన్నుడు. తత్కారణమున అత్యామూర్తి ద్వారా అతడు మన సేవను స్వీకరింపగలడు. కావున ఎవ్వరును మందలి అత్యామూర్తిని మూర్ఖముగా విగ్రహమని భావింపరాదు. అట్టి అత్యామూర్తి విగ్రహము కాదు, సాక్షాత్తుగా భగవానుడే. మనుజుడు ఎంత శాతము పాపముల నుండి ముక్తి నొందునో అంత శాతము అత్యామూర్తి యొక్క ప్రాధాన్యమును అవగతం చేసుకుని సమర్థుడగును. కనుక విశుద్ధ భక్తుని మార్గదర్శకము సర్వదా వాంఛనీయమై ఉన్నది. హరే కృష్ణ ప్రభుజీ. ఇంకెవరన్నా ఉన్నారా ప్రభుజీ చదవటానికి? గర్లపతి కృష్ణవేణి మాతాజీ చదవండి.
హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. చదవమంటారు ప్రభుజీ? చదవండి చదవండి మాతాజీ. భారతవర్ష ప్రాంతం నందు వాళ్ళు అన్మ్యూట్ చేసుకున్నారు మాతాజీ. చదువుని వాణికి మరి మాతాజీ వాళ్ళు చదువుని. గర్లపతి. భారతవర్ష ప్రాంతమునందు వరదలు వేలాదిగా తీర్థస్థానములు సర్వతా నెలకొని ఉన్నది. సంవత్సరములోని అన్ని కాలములందు జనసామాన్యము సంప్రదాయ అభ్యాసము అట్టి తీర్థస్థానములను దర్శించుటందు వివిధ తీర్థస్థానములందు గల శ్రీకృష్ణ భగవానుని కొన్ని అర్చామూర్తి ప్రతివిధ్యములు ఇచ్చట పేర్కొనబడినవి. మధుర కృష్ణుని జన్మస్థలము యందు భగవానుడు ఆదిశేషునిగా నెలకొని ఉన్నాడు. ఒరిస్సాయందు ఆ దేవదేవుడు జగన్నాథునిగా పురుషోత్తమునిగా సైతము పిలవబడును నెలకొని ఉన్నాడు. అలహాబాదు ప్రయాగానందు అతడు బిందు మాధవునిగా నెలకొని ఉన్నాడు. మందరాచలమున భగవానుడు మధుసూదనునిగా నిలిచి ఉన్నాడు. హరే కృష్ణ. మధుసూదనిగా నిలిచి కొంచెం పైకనండి మాతాజీ. చదవండి మాతాజీ. ఆనందారణ్యమున వాసుదేవునిగా పద్మనాభునిగా జనార్దునిగా విష్ణువు కంచి యందు విష్ణువుగాను మాయాపురమునందు హరిగాను అతడు పిలువబడుతు. శ్రీకృష్ణ భగవానుని యొక్క అట్టి కోట్లాది అర్చరూపములు విశ్వమందుటను నెలకొని ఉన్నవి. అవన్నీయును చైతన్య చరితామృతమును ఈ క్రింది వాక్యములో సంగ్రహపరుచబడి ఉన్నవి. సర్వత్ర ప్రకాశతర భక్త్యే సుఖార్జితే జగతే అధర్మనాసి ధర్మస్థాపితే. భక్తులకు ముందు నొసగుటను తన పాపములను పరిహరించుకొనుటకు సామాన్యునికి అవకాశమొసగుటకును ప్రపంచమునందు ధర్మమును స్థాపితము చేయుటకును భగవానుడు ఆ విధముగా స్వయము విశ్వమంతటను విస్తరించి ఉన్నాడు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. భాగవతం 3వ స్కందం 1వ అధ్యాయం శ్లోక 17. స నిర్గత 17-16. స్వయం ధనుర్ధ్వారి నిధాయ మాయాం భ్రాతు పురో మర్మసు తాడితో అపి సైత్తం అత్యుల్బణ కర్ణబాణైర్
గత వ్యతో అయాద్ ఉరుమాన యానహ. ఆ విధంగా కర్ణముల గుండా గుచ్చుకొని పోయిన బాణములు హృదయాంతరాళమును తాకగా విదురుడు తన విల్లును గృహద్వారమున విడిచి సోదరుని గృహమును వీడెను. బాహ్యశక్తి యొక్క కర్మలు సర్వోత్కృష్టమైనవని భావించిన కారణమున అతడు ఏ మాత్రము వ్యత చెందలేదు. సో విదురుడు దివ్య స్థితి మనం చూడొచ్చు. సో మనం ఈ స్థితిలో ఉంటే ఏమవుతుంది, మనకు త్వరనే మనకేమైనా శక్తి ఉంటే మనము కూడా ఫైట్ చేస్తాం, మనము కూడా దుర్యోధన వంటి వ్యక్తిని మేము దూషించుతాం. సో విదురుడు లేదు, ఇది వాళ్ళు బాహ్య శక్తి యొక్క కర్మలు. అంటే ఎవరు కూడా స్వతంత్రాలు కాదు, ప్రతి ఒక్కరు ఐదర్ మహామాయ శక్తి లేకుంటే యోగమాయ శక్తిలో ఉన్నారు. సో బద్ధజీవులు మనమందరూ మహామాయ ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహం ఇది మన్యతి. సో బద్ధ జీవనంలో సంపూర్ణంగా గుణాలు ఉంటేనే అది బంధనం, అది పగ్గము అన్నట్లు. త్రాడు అంత మీనింగ్, రోప్స్. కొంత సమయం సత్వగుణం, కొంత సమయం రజోగుణం, కొంత సమయం తమోగుణం. దుర్యోధనుడు అటువంటి వ్యక్తిలో ఎక్కువగా తమోగుణ ప్రాధాన్యంగానే ఉంటారు. పెక్యులియర్ కండిషన్ ఆఫ్ ద లివింగ్ ఎంటిటీ తమోగుణం. సో ఆ వ్యక్తి దాని ఒక ప్రభావం నుండి వాడు పలికిన మాటలు, శబ్దాలు, దుర్యోధనుడు మాటలో విదురుడు అంతగా తీసుకోలేదు. ఇది భగవంతుడ ప్రకృతి, మహామాయ ప్రకృతి తమోగుణ ప్రభావంగా ఉంది. ఇప్పుడు తమోగుణ ప్రభావము ఎక్కువగా ప్రవర్తించిన భగవంతుడు ఇచ్చ నుండి ప్రవహించినట్టుంది. అంటే భగవంతుడు ఒక ఇచ్చ లేక ఒక గడ్డి ఇది కూడా చలించదు. సో విదురుడు దాన్ని గుర్తించారు, త్వరనే వాళ్ళు అయింది చాలు. సో నాకు భగవంతుడు ఇది అవకాశమే ఇచ్చారు, ఇది ఒక నాకు భాగ్యమే, సౌభాగ్యమే ఈ స్థితి అన్నట్లు వాళ్ళు త్వరనే ఆ దుర్యోధనుడి మాటని వాళ్ళేమి అంతగా వెతలేక అని చెప్తున్నారు. ఏమాత్రము వ్యత చెందలేదు. నారాయణ పరా సర్వే నా కుతశ్చన బిభ్యతి స్వర్గ అపవర్గ నరకేషు తుల్య అర్థ అపి దర్శన. సో నారాయణ పర శుద్ధ భక్తులు అంటే వాళ్ళు ఇది వాళ్ళ ఒక స్పెషాలిటీ, వాళ్ళ విశేష గుణం, దివ్య గుణం. సో వాళ్ళు ఏ ఒక్క సన్నివేశము, ఏ ఒక్క స్థితి, ఏ ఒక్క ఇది కూడా వాళ్ళు కలత పొందలేదు. విదురుడు ఆ వంటి మహాత్మ విదుర. సో ఇంకా అదర్వైజ్ వాళ్ళు బ్లెస్సింగ్ అని తీసుకున్నారు. థ్యాంక్ యూ దుర్యోధనుడికి వాళ్ళు నీతో ఈ మాటలు వచ్చి నాకు సంపూర్ణ ఇంకా ఎక్కువగా భగవంతుని ఆశ్రయించే ఒక సన్నివేశం కలిగింది కదా, సో ధన్యవాదాలు అని వాళ్ళు హృదయంలో అంతరాళంలో దుర్యోధనుడిని థ్యాంక్స్ చెప్పి వాళ్ళు వెళ్ళిపోయారు. బయటగా చూస్తే వాళ్ళు విడిచేశారు, అక్కడ వాళ్ళ విల్లుని విడిచి వెళ్ళారు. లేదు, అంతర్యంగా వాళ్ళు ఇది భగవంతుడి సూచన, చాలు నాకు ఇంకా నేను ఎక్కువగా కృష్ణుని ఆశ్రయించే ఒక అవకాశం నాకు దొరుకుతుంది అని వాళ్ళు అంత ఆనందంతో వాళ్ళు స్వీకరించారు. ఏమీ కూడా ఏ మాత్రం వ్యత చెందలేదు. ఏం చేశారు తర్వాత వాళ్ళు? సనిర్గత కౌరవ పుణ్యలబ్ధో గజ వయాత్ తీర్థ పద పాదాని అన్వాక్రమత్ పుణ్య చికీర్షయోర్వ్యాం అధిష్ఠితో యాని సహస్రమూర్తి. తన పుణ్యముచే విదురుడు పవిత్రులకు కురువంశజును పొందిన లాభములన్నింటినీ సాధించాడు. హస్తినాపురమును వీడిన పిమ్మట అతడు భగవానుని పాదపద్మములకు పెక్కు తీర్థస్థానములను ఆశ్రయించాడు. ఉన్నతమైన పుణ్య జీవనమును బడయు కోరికతో అతడు భగవానుని వేలాది దివ్య రూపము సిద్ధమై ఉన్న పవిత్ర స్థానములకు ప్రయాణించెను. సో తీర్థక్షేత్రాలు ఇక్కడ చెప్పినట్లు భగవంతుడ పాద పద్మ ఆశ్రయంలో ఉండే స్థానాలు, దివ్య ప్రదేశాలు. భగవంతుడ అనుగ్రహం నుండి ఇక్కడ చెప్తున్నారు వేలాది, ప్రభుపాద చెప్తున్నారు మిలియన్స్ అండ్ బిలియన్స్. నాకు ఫస్ట్ ఇవంతా విన్నప్పుడు ఇది ఎలా సాధ్యమవుతుంది, మిలియన్స్ అండ్ బిలియన్స్ అని అనిపిస్తుండే నాకు. యాక్చువల్ చెప్తారు ఈ భగవంతుడ దీని నుండి వ్యవస్థ నుండి కేవలం మనకు భారతంలో మాత్రమే ఈ టెంపుల్స్ ఉన్నాయి అని లేదు, భూలోకంలో కూడా
అమెరికా, యూరోప్, ఆఫ్రికా, ఆస్ట్రేలియా, ఏది ప్రదేశాలు ఉన్నాయి అన్ని కూడా భగవంతుడ ఈ దివ్య మూర్తులు ఉన్నాయి. ఒక్కొక్క టైము అది ఒకటి గుప్తంగా అది ఏం చెప్తారు దాన్ని, అది కవర్ అవుతుంది అంతే. సన్నివేశాలు భగవంతుడు మందిరాలు, మూర్తిలో అది భూమిలోగానో లేకుంటే ఇంకో పదుల మధ్య అవుతుంది. లేకుంటే ఈ దివ్యమూర్తిలో ఎల్లప్పుడూ ఉన్నాయి. ఇవంతా అన్ని వైపు భూలోకంలోనే కాదు, వేరే వేరే లోకాల్లో కూడా. దానికి ఒక్కొక్క టైం చెప్తారు. అక్కడ మనకి దొరికింది జర్మనీలో యాదో ఒక నరసింహ డిటి దొరికింది, ఇంకొకటి యాదో అమెరికాలో ఒకటి దొరికింది అంటే వింటాం మనం. ఒక గుహలా దొరికింది మన ఈ మూర్తిలు. సో అంటే ఈ మూర్తిలు, ఈ పూజ ఇది ఎప్పుడు కూడా ఎల్లప్పుడూ జరుగుతాం. కొంతమంది అనుకుని లేదు మూర్తి పూజ అనేది మీరు ఇప్పుడు కల్పించుకొని ఆచరిస్తుండేది, అది ఈ వెనకాల నుంచి లేదు, ఇది కొత్తది అనంతా చెప్పే అజ్ఞానవంతులు ఉన్నారు. నిరాకారవాదులు, పర్టికులర్ నిరాకారవాదులు, మాయావాదులు చెప్తారు. వాళ్ళకి అవగాహన లేదు. భగవంతుడే దివ్యమూర్తి అంటే సాక్షాత్ భగవంతుడే. భగవంతుడు అర్చ అవతారం. ఏం చెప్తారు అది నారకీ బుద్ధి అని చెప్తారు. భగవంతుడ ఈ దివ్యమూర్తిని ఎవరైనా ఒక బొమ్మ, ఒక రాయి, ఒక ఇది అని తెలుసుకుంటే ఆ వ్యక్తి నరకంకి వెళ్తున్నాడు. ఆ బుద్ధి నరక బుద్ధి కారణమున అలాగా వాళ్ళ ఒక ఆలోచన, ఆ వ్యక్తికి ఒక ఇది ఇమాజినేషన్ కాదు, అది ఐడాల్ కాదు, అది డైటీ. డైటీ అంటే ఆథరైజ్డ్ రిప్రజెంటేషన్ ఆఫ్ ద లార్డ్. ఈ ఐడాల్ అంటే ఇంగ్లీష్ మీనింగ్ ఇమాజినేటివ్ రిప్రజెంటేషన్. సో మనం కూడా ఖండించుతాం. ఐడాల్ వర్షిప్ మేము చేయము. మనం చేసేది డైటీ వర్షిప్, మూర్తి, అర్చామూర్తి. ఓకే, అది ఒక శ్లోక ఉంది నాకు అది జ్ఞప్తి. ఓకే, నారక బుద్ధి అంటే వైష్ణవే జాతి బుద్ధి. ఎనీవే నేను అంత తర్వాత చూస్తాను. సో ఎనీవే అది చెప్పేది ఏమంటే ఈ మనము ఆ బుద్ధితో మనము దీన్ని భగవంతుడు దివ్యమూర్తిని మేము ఎరగం. విరుదుడు అంత మహాత్ముడు వాళ్ళు త్యజించే వాళ్ళు ఏమో కేవలం ఎక్కడో వెళ్ళి సన్యాసత్వమో ఇంకొకటో బ్రహ్మన్ అనో ఒక ఆ విధమైన ధ్యానమో దానం చేస్తారు. వాళ్ళు త్యజించి గృహస్థ ధర్మం నుండి వాళ్ళు క్షత్రియ ధర్మం నుండి దీనికి మంత్రిగా ఉన్నది వాళ్ళు ఏం చేస్తున్నారు, వాళ్ళు భగవంతుని ఆశ్రయించే కారణమున ఈ దివ్య మూర్తి నుండే అంత దివ్య క్షేత్రాన్ని విజిట్ చేస్తున్నారు. సో కేవలం దివ్య క్షేత్రాలకు వెళ్ళేది, అక్కడ నదీలు స్నానం చేసేది అంతే కాదు. అక్కడ ముఖ్యంగా అక్కడ ఉండే దివ్యమూర్తిలు, భగవంతుడ సేవ జరుగుతూ ఉండేది, ఆ దివ్యమూర్తిని ఆశ్రయించేది. సో ఆశ్రయించే విధానం కూడా చెప్తారు. అక్కడ ఉండే ఒక మహాత్ముల భక్తులు వాళ్ళ ద్వారా మనం భగవంతుడి గురించి విని ఆశ్రయించేది. యస్యాత్మ బుద్ధి కుణపే త్రిదాత్కే యత్తీర్థ బుద్ధి సలిలేన కరిచిత్ జనేషు అభిజ్ఞేషు సయేవ గోకరహ. సో తీర్థ బుద్ధి అంటే కేవలం అక్కడ వెళ్ళి తీర్థక్షేత్రంలో స్నానం చేసేదంతే కాదు, అలహాబాద్ వెళ్ళి ప్రయాగం స్నానం చేసేదంతే కాదు, అక్కడ ఉండే బిందు మాధవ భగవంతుడు దివ్యమూర్తిలు దర్శించి అక్కడ ఉండే భక్తులు వాళ్ళ నుండి భగవంతుడి గురించి ఆ శ్రవణ కార్యాలు చేసి, విదురుడు అదే చేస్తారు. ఇప్పుడు ఆ దివ్య క్షేత్రాలకు వెళ్ళి అక్కడ ఉండే భక్తులు, అక్కడ సాధువులు వాళ్ళు ఒక సంఘంలో వాళ్ళు ఇంకా పురోగతి సాధించేది చూస్తాం. అంత్యమున మైత్రేయుడ ఆశ్రయం పొందుతారు, మైత్రేయ మహర్షి. సో అలహాబాద్ లో దివ్యమూర్తి, ప్రయాగ్ దీంట్లో బిందు మాధవ, మెట్గా జగన్నాథ్, పూరిలో జగన్నాథుడు. సో ప్రతి ఆ ప్లేస్, మాయాపూర్లో హరి, మథురాల కేశవ డిటి ఉంది అది. సో ఇవంతా ఎప్పుడు కూడా ఈ భగవంతుడ నిత్యంగా వ్యక్తమైన దివ్యమూర్తి. సో వీడిని ఆశ్రయించాలి. అక్కడ వెళ్ళే దీంట్లో మనం కేవలం సైట్ సీయింగ్, తీర్థక్షేత్రం అంటే సైట్ సీయింగ్ కాదు. సైట్ సీయింగ్ మనం వెళ్తాం, అమెరికాకి వెళ్తాం, యూరోప్కి వెళ్తాం, అలాగనే తీర్థక్షేత్రం సైట్ సీయింగ్ కాదు. మేము 20 స్థలాలు చూడాలి, 70 స్థలాలు చూడాలి, 100, అది కాదు. అక్కడ భగవంతుడ దీని ఉపస్థితిని నేను గ్రహించే విధంగా భగవంతుడు ఉన్నాడు, భగవంతుడ గూర్చి అక్కడ శ్రవణం చాలా ముఖ్యం. శ్రవణము అయితే మనకి భగవంతుడ అస్తిత్వము అక్కడ వ్యక్తమైన ఇది మనకి గ్రహించవచ్చు. సో చాలా అది ముఖ్యం. అది చాలా గొప్ప భక్తులు అక్కడ నివసించే క్షేత్రాలు.
సో అది ఆ స్థలాలు వాళ్ళు ఉండి భగవంతుడ శుద్ధ భక్తి సాధన చేసిన స్థలాలు, కుటీరాలు, వాళ్ళు భజన కుటీరాలు. సో ఇదంతా మనకి చాలా ముఖ్యం మనకి అక్కడ. సో ఆ గొప్ప భక్తుల ఆశ్రయం, వాళ్ళు భగవంతుని ఆశ్రయించి భగవంతుని సంతృప్తి చేస్తారు భక్తి కార్యాలు. సో ఆ ప్లేసెస్ నేను విజిట్ చేసేది. సో ఇది విదురుడు చేస్తున్నారు ఇక్కడ. విదురుడు చెప్తున్నారు ఆల్రెడీ కృష్ణుడు ఉన్నారు. సో నేరంగా వాళ్ళు కృష్ణుడి దగ్గర వెళ్ళొచ్చేయండి. వాళ్ళు ద్వారకలో కృష్ణ ఉన్నారు, అయితే వాళ్ళు లేదు నేను ఇంకా అర్హుడు కాదు. సో భక్తుల భావన ఎప్పుడు అట్లే. క్వాలిఫికేషన్ ఉండొచ్చు, గొప్ప భక్తుడు ఉండొచ్చు, మహాభాగవతుడు విదురుడు, అయితే కూడా వాళ్ళు ఆలోచించండి నేను ఈ జన్మంలో ఈ దుర్యోధనుడు వాళ్ళు ధృతరాష్ట్రుడు వీళ్ళ సంఘంలో ఉన్నాను ఇంతవరకు నేను. సో వీళ్ళ మంత్రిగా, వీళ్ళు ఉపదేశకుడుగా నేను ఉన్నాను. సో వీళ్ళు ఒక సంఘంలో నేను కూడా కొంత భౌతిక చాలా కల్మషాలు ఉన్నాయి నాకు అని వాళ్ళు యాక్చువల్లీ కల్మషాలు లేదు విదురుడికి అలా చెప్పాలంటే. అవుతేను మనకు చూపుతుండేది ఆమెట్గా ఒక భౌతిక జగత్లో ఈ కల్మషాలు వస్తుంది అన్నట్లు వాళ్ళు ఇప్పుడు నేను ఇంకా పరిశుద్ధుడు కావాలి, ఇంకా నేను ఆధ్యాత్మికంగా పురోగతి సాధించాలి, తర్వాత నేను శ్రీకృష్ణుని నేరంగా కలిసొచ్చు అని వాళ్ళు తన అనర్హతల్ని గుర్తించుకుంటున్నారు. లేదు నేను చాలా గొప్ప భక్తుడు అని భావన లేదు విదురుడు. ఎస్. సో ఈరోజు అలాగే ఒక గొప్ప వ్యక్తి శ్రీలా భక్తి వినోద ఠాకూర్. శ్రీలా భక్తి వినోద్ ఠాకూర్ అంటే మన గురుష్య పరంపరలో మన అంతర్జాతీయ కృష్ణ చైతన్య సంఘం సంస్థాపక ఆచార్యులు శ్రీలా ప్రభుపాదులు. సో వాళ్ళ గురులు భక్తి సిద్ధాంత సరస్వతి ఠాకూర్, వాళ్ళ గురు గౌర కిషోర దాస బాబాజీ మహారాజ్, వాళ్ళ గురు. సో వాళ్ళ గురువులు శ్రీలా భక్తి వినోద్ ఠాకూర్. సో భక్తి వినోద్ ఠాకూర్ అంటే ఇప్పుడు మనకి 4-5 జనరేషన్స్ అవుతుంది. ఇప్పుడు ప్రస్తుతం మనకి ఫౌండర్ ఆచార్య, సంస్థాపక ఆచార్యులు అంటే ఈ సంఘానికి శ్రీల ప్రభుపాదు. సో వాళ్ళ శిష్యులు ఉన్నారు, వాళ్ళ ప్రశిష్యులు. అయితే మనకి వాళ్ళ గురుష్య పరంపరలో ఆచార్య, ఫౌండర్ ఆచార్య. సో అదే విధంగా మనకు ధర్మస్థాపన చెప్తారు, ఈ వంటి సంప్రదాయ ఆచార్య అని కూడా కొన్ని వైపు చెప్తారు. సో ఆ 32 మన గురుష్య పరంపర లిస్ట్ లో ఉన్నారు వాళ్ళు, ముఖ్యమైన ఆచార్యులు వాళ్ళందరూ. సో ఇక్కడ పోయింది ఆ ప్రెజెంటేషన్. ఒక నిమిషం. ఆల్రెడీ చూసాము ఒక టైం, బట్ ఎనీవే అగైన్ ఇక్కడ ఉంది భక్తి వినోద్ ఠాకూర్. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ రామ హరే హరే. ఎస్, ఇప్పుడు అందరికీ కనిపిస్తుంది అనుకుంటాను. శ్రీ భక్తి వినోద్ ఠాకూర్ వాళ్ళ ప్రణామ మంత్ర నమో భక్తి వినోదాయ సచ్చిదానంద మూర్తయే గౌరశక్తి స్వరూపాయ రూపానుగ వరాయతే. శ్రీ భక్తి వినోద్ ఠాకూర్లకు నా వందనలను అర్పిస్తున్నాను. ఎవరు? సత్ చిత్ ఆనంద ఒక స్వరూపము. సో శ్రీ చైతన్య మహాప్రభు వాళ్ళ శక్తియ అవతార, వాళ్ళు గౌరశక్తి స్వరూపాయ రూపానుగ వరాయతే. రూప గోస్వామి శ్రీ చైతన్య మహాప్రభు నేర శిష్యులు. సో వాళ్ళ అనుయాయుల్లో వాళ్ళు ప్రముఖులు. సో వీళ్ళు 1838 అంటే ఇప్పుడు 184 ఇయర్స్. సో వెనకాలి వీళ్ళ జన్మము. సో వీళ్ళు ఎంత సంవత్సరాలు ఉన్నారు?
1914 అంటే 76 ఇయర్స్ వాళ్ళ ఇది జీవావధి. సో వాళ్ళు గృహస్థ ధర్మంలో ఉన్నారు మొదటగా. వాళ్ళు బ్రిటిష్ భారతం అప్పుడు. సో దాంట్లో వాళ్ళు ఒక మెజిస్ట్రేట్గా పనిచేశారు. వాళ్ళు గొప్ప ప్రచారకులు. ఎంత వాళ్ళ లేఖనాలు వాళ్ళు రాసింది, ఎంతో పుస్తకాలు, కవి కూడా వాళ్ళు. సో మనము వాళ్ళ ప్రార్థనలు మనము రోజు కూడా గౌరారతి కూడా వాళ్ళ ప్రార్థన. కీబ జయో జయో గౌరా చాందే ఆరతి కుశోభ. సో అంటే నవద్వీప్ ధామ మహాత్మ్య అని ఒక గొప్ప గ్రంథం. సో అంతా చాలా వాళ్ళ పుస్తకాలు వాళ్ళు. సో వీళ్ళ గురించి శ్రీల ప్రభుపాద గురువులు భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ చెప్తున్నారు. సో శ్రీ భక్తివినోద్ ఠాకూరులు శ్రీ చైతన్య మహాప్రభుల చాలా ఆత్మీయ సహచర్యులు, వెరీ ఎక్స్ట్రీమ్లీ డియర్ అసోసియేట్. సో కాల సమయమున ప్రతి ఒక్కటి నశించిపోతుంది భౌతిక జగత్తు అంటే. సో అప్పుడు శ్రీ చైతన్య మహాప్రభు తర్వాత ఎవరు ఆ ప్రచారం చేసుకొని వచ్చారు? గోస్వామీలు, కృష్ణదాస్ కవిరాజ్ గోస్వామి, నరోత్తమ దాస్ ఠాకూర్, విశ్వనాథ్ చక్రవర్తి ఠాకూర్, బలదేవ విద్యాభూషణ. సో అంతా గొప్ప ఆచార్యులు. వాళ్ళంతా ప్రచారం చేశారు. సమయం తర్వాత ఎంతగా ఇది ఒక మప్పు ఇది కప్పబడింది అంటే చెప్తున్నారు. చైతన్య మహాప్రభు అవతరించింది ముఖ్యంగా గౌడ దేశ. సో అక్కడ ప్రచారం చేశారు వాళ్ళు అప్పుడు 500 సంవత్సరాల వెనకాల. చైతన్య మహాప్రభు, నిత్యానంద ప్రభు తర్వాత భగవంతుడు ఆ ఇచ్ఛతో బ్రిటిష్ ఎక్కడికే వచ్చారు వాళ్ళు, బెంగాల్కి. వాళ్ళు ఈస్ట్ ఇండియా కంపెనీ ఇండియాకి ల్యాండ్ అయిపోయింది. వాళ్ళు అక్కడే వాళ్ళు హెడ్ క్వార్టర్స్ చేసుకొని 1600లో వాళ్ళు స్టార్ట్ చేసి తర్వాత సో భగవంతుడ ఒక ఇది ప్రతి ఒక్కటి నిర్దేశనం ఒక ఇది ఒక విధంగా వాళ్ళతో మనము ఇంగ్లీష్లో వాళ్ళు అక్కడ పరిణతి పొంది అంటే వాళ్ళ నుండి ఆ ఇంగ్లీష్ భాష నుండి ప్రచారం చేయాలనో ఎన్నో కారణాలు ఉంటుంది భగవంతుడు చేసే ఇది. సో పర్టికులర్ అప్పుడు బెంగాల్ నుండినే వాళ్ళు లాంచ్ చేశారు వాళ్ళు ఇండియన్ కాన్క్వెస్ట్ వాళ్ళు. సో అది వచ్చి చెప్తున్నారు ఈ భక్తి కార్యాల్లో కూడా. ఓకే, ఇక్కడ వెళ్ళింది ఇది. ఓకే, ఎస్. సో అందరూ ఎంత పెద్ద భక్తులు ఉన్నారు 500 సంవత్సరాల వెనకాలి. శ్రీ చైతన్య మహాప్రభు ఆ సమయంలో వాళ్ళ నిత్య సహచర్యలు అంతా వచ్చింది. ఆ తర్వాత వాళ్ళు ప్రచారం చేసి అంతా అక్కడ గొప్ప ప్రచారం చేశారు. అయితే అదే ప్రదేశంలో కాల సమయమున ఎంతగా ఇది భౌతికత్వం వచ్చింది అంటే చెప్తున్నారు ఆధ్యాత్మిక విషయం కూడా కేవలం ఒకటి ఫాల్గు వైరాగ్యం. అక్కడ ఉండే ఆధ్యాత్మిక వాదులను ఎవరు ఉంటున్నారు వాళ్ళు కూడా చాలా కపటి, మిథ్యాచారం. ఆ విధంగా చైతన్య మహాప్రభు అనుయాయులు అని పేర్కొనే భక్తులు ఎవరు ఉన్నారు మనం చైతన్య ఫాలోయర్స్ అని, వాళ్ళు ఊరికే పేరుకంతే వాళ్ళు ఊరికే. ఇప్పుడు మనం చెప్తాం కదా, ఇప్పుడు కలియుగ ప్రభావం బ్రాహ్మణ అనేది ఒకే పేరులా ఉంటుంది, జాతిగా మనం పుట్టేది ఉంటుంది. అలాగనే ఇది చైతన్య మహాప్రభు అనుయాయులు గౌడీయ వైష్ణవ అనేది ఒకే పేరుకంతే. ఆ విధంగా ఇదైంది. సో 350 years పర్టికులర్లీ 350 సంవత్సరాలు 1486 చైతన్య మహాప్రభు. దాని తర్వాత 350 years 1836 ఆ టైంకి అంతా ఒకటి కప్పబడింది. ఆధ్యాత్మికత్వం అనేది శ్రీ చైతన్య మహాప్రభు చెప్పిన యుగ ధర్మము అది ఒకటి అదే ఎంత డీవియేషన్స్ ఇది ఉంది అంటే మరలా శ్రీ చైతన్య మహాప్రభు తన నిత్య సహచర్యుడు గొప్ప భక్తుడు ఆత్మీయుడైండే భక్తివినోద్ ఠాకూర్ని పంపేది. మరలా అది చైతన్య మహాప్రభు ఇది ఈ యుగ ధర్మము స్థాపించడానికి మరలా పంపేది భగవంతుడు. సో అన్ని శుద్ధ గుణాలు ఒక వైష్ణవులో ఉంటుంది. సో కృష్ణుడు ఉండే దివ్య గుణాలు భక్తుల్లో కూడా అది ఉంటుంది. అది మమైవ అంశ. సో శుద్ధ భక్తులు అంటే సంపూర్ణ వాళ్ళకి అది వ్యక్తం అవుతుంది. భగవంతుడు ఉండే గొప్ప గుణాలు వాళ్ళలో కూడా ఉంటుంది. సో భక్తుల ముఖ్య గుణాలంటే వాళ్ళు కరుణతో ఉంటారు. ఆచార్యులకి కృపా అవతారం, కరుణా అవతారం అని చెప్పి మర్సీ రిప్రజెంటేషన్ అని చెప్పేది ఉంది. సో వాళ్ళు సత్యవంతులు, అందరికీ కూడా ఒకటలాగే సమదృష్టిలు, ఏది కూడా వాళ్ళ ఇది ఫాల్ట్ లేదు.
సంపూర్ణ శుచి, బాహ్యం ఆంతర్యంగా వాళ్ళది ఏమి మాలిన్యం లేదు. వాళ్ళు ఏది భౌతిక దీన్ని పెట్టుకొని ఉండదు, వాళ్ళకి ఏది అట్రాక్షన్స్ లేవు, ఇది కావాలి అది కావాలి మెటీరియల్ ఇది. అండ్ ప్రతి ఒక్కరికి వాళ్ళకి శ్రమిస్తారు, ప్రతి ఒక్కరు మంచిదానికి వాళ్ళు రియల్ వెల్ఫేర్ వాళ్ళు మంచిది అంటే ప్రతి ఒక్కరికి చేసేది భక్తుడు. నిజంగా సుహృదం సర్వభూతానాం సుహృదం సర్వదేహినాం. సో ఎంత లక్షణాలు మనము వీళ్ళలో చూడొచ్చు. ఎవరిలో చూడొచ్చు? భక్తివినోద ఠాకూర్లో 26 లక్షణాలు, శుద్ధ భక్తుడు శుద్ధ వైష్ణవ లక్షణాలు అని చెప్పేది అన్ని కూడా సంపూర్ణంగా ఈ ఆచార్యుల మనం వాళ్ళ గుణాలు వ్యక్తమవుతున్నది. క్షణక్షణంకి అది వ్యక్తమవుతుంది. సో మనది అంటే ఎప్పుడో ఒక సమయానికి ఒక గుణం కొంత వ్యక్తం అవ్వచ్చు, అది బద్ధ జీవుల. లేకుంటే ఎక్కువగా మనకి కామ, క్రోధ, లోభ, మోహ ఈ గుణాలే మనకి వ్యక్తమవుతుంటుంది మన పర్సనాలిటీ. ప్రతి శుద్ధ భక్తుల ఆచార్యులు అంటే వాళ్ళు ప్రతి క్షణం ఈ ఒక దివ్య గుణాలు 26 లక్షణాలు చెప్పేది అది వ్యక్తమవుతుంది వాళ్ళ అస్తిత్వం. సో శ్రీ చైతన్య మహాప్రభు శ్రీ కృష్ణుడే అవతరించిన విధమున వీళ్ళు కూడా తన శుద్ధ భక్తుడైన భక్తివినోద ఠాకూరులు దివ్య గుణాలు, భగవంతుల దివ్య గుణాన్ని వ్యక్తం చేసి వాళ్ళ జీవనంలో చూడవచ్చు. సో వీళ్ళు మూలంగా వీళ్ళ స్వరూపం ఏమిటి అంటే ఆచార్యులు అంటే వీళ్ళు శుద్ధ భక్తులు అంటే వీళ్ళు ఆధ్యాత్మిక జగత్తు నుండి అవతరించే వ్యక్తి. సో మనము ఈ భౌతిక జగత్తులో ఎప్పుడొచ్చామో తెలియదు, ఎంత కోటి సంవత్సరాల నుంచి ఉన్నామో తెలియదు. అయితే మనకి అలాంటి భౌతిక కోరికలు ఉన్నాయి. అయితే శుద్ధ భక్తులు ఆచార్యులైన వ్యక్తులు వాళ్ళు ఈ కోరికలు లేదు వాళ్ళు. మలయాళ వాళ్ళు ఉన్నారు భౌతిక జగత్తులో, ఎలా వాళ్ళు కూడా జన్మించుతున్నారు, ఎలా వాళ్ళు కూడా ఒక కార్యకలాపాలు చేస్తున్నారు. వాళ్ళు చేస్తుండేది ఇంద్రియ సుఖాని కోసం కాదు. వాళ్ళ జీవనంలో చూడవచ్చు మనం మొదటించిన వాళ్ళకి ఇంద్రియ సుఖం అనేది వాళ్ళకి లేవు. ప్రశ్న వాళ్ళ జీవనంలో చూడము. వాళ్ళు మొదటించినే శుద్ధ భక్తులు కృష్ణుడు నిత్య సిద్ధులు అని చెప్తారు. నిత్య సిద్ధులు అంటే పుట్టుతానే వాళ్ళు సంపూర్ణ కృష్ణ చైతన్యంలో ఉంటారు. సో భక్తివినోద ఠాకూరులు అలాగనే వాళ్ళు గోలోకధాం నుండి వచ్చిండే వాళ్ళు వ్యక్తి. సో మూలంగా వాళ్ళు చెప్తారు వాళ్ళ కొంత రైటింగ్స్ లో వాళ్ళు రివీల్ చేసిండేది వాళ్ళ మూల ఇది ఏమిది యుగల సేవయ శ్రీరాస మండలి నియుక్త ఖర అమాయ్ లలిత సఖిర అయోగ్య కింకరి వినోద ధరిచే పాయ్. సో వాళ్ళు లలిత సఖి, లలిత ఎవరు? శ్రీమతి రాధారాణి వాళ్ళ ఎక్స్పాన్షన్ విస్తరణ లలిత శ్రీ విశాఖ. వాళ్ళ రైట్ లో లెఫ్ట్ లో చూస్తాం మనం వాళ్ళ దివ్యమూర్తులు ఎప్పుడు. సో లలిత దేవి, సో వాళ్ళ సఖ, వాళ్ళ సేవకరాలు, అంత ఆత్మీయ, అంత దగ్గర శ్రీ రాధాకృష్ణ లీలలా ఉండే వ్యక్తి ఎవరు? శ్రీ భక్తివినోద ఠాకూర్. ప్రతి ఒక్కరు మన ఆచార్యులు ఈ గురుష్య పరంపరలో భక్తి సిద్ధాంత సరస్వతి ఠాకూర్, వీళ్ళు నరోత్తమ దాస్ ఠాకూర్, విశ్వనాథ చక్రవర్తి ఠాకూర్, వీళ్ళందరూ కూడా ప్రతి ఒక్కరు కూడా రాధాకృష్ణ ఆత్మీయ దీంట్లో ఉండే వ్యక్తులు, వీళ్ళు మూల స్వరూపంలో వీళ్ళందరూ. దాని గురించి వాళ్ళు ఒక 2-3 వైపు చెప్పే మాటలు ఉన్నాయి వాళ్ళ ఐడెంటిటీ. ఇక్కడ చెప్తున్నారు. సో అదే 350 సంవత్సరాల్లో అపసంప్రదాయాలని స్టార్ట్ అయింది. అపసంప్రదాయాలు వాళ్ళు మనం ఈ చైతన్య మహాప్రభు శిక్షణ దీనికి చేరిన వాళ్ళ ఒక అనుయాయులు మనం అని చెప్తున్నారు. అయితే చాలా డీవియేషన్స్, భగవంతుడు చెప్పే మాటలు ఒకటి, గీతాలో భగవంతుడు ఉపదేశించేది ఒకటి, వ్యవహారాలు ఒకటి, ఇంకొకటి. సో అది విధంగా ఇది వాళ్ళ పేర్లు కూడా ఒకరు తోతారాం దాస్ బాబాజీ అని వాళ్ళు అట్లా గ్రూప్సే ఉన్నారు. శ్రీ చైతన్య మహాప్రభు అనుయాయులు అని చెప్తే ఉండేవాళ్ళు, వాళ్ళు కమ్యూనిటీస్ అని వాళ్ళు ఐడెంటిఫై చేశారు. ఔలా, బౌలా, కర్తబాజ, నేరియా, ధారావేష, సైన్, సహజీయ, సఖీబేకి, స్మార్త, జాత గోసాయ్, అతిభర్తి, చురాదారి, గౌరంగనగరి అని. సో ఇది టు నేమ్ ఏ ఫ్యూ. సో ఇది కమ్యూనిటీస్. ఇంత విధంగా ఇది అపసంప్రదాయాలు, రాంగ్ టీచింగ్స్, రాంగ్ ఇంటర్ప్రిటేషన్స్ అని చూశారు. ఇవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదు సకాలే నేహమాత యోగో నష్ట పరంతప సైవాయం మయాత్యద్య యోగ ప్రోక్త పురాతన సైవాయం మయాత్యద్య యోగ ప్రోక్త పురాతన భక్తోసి మే సఖా చేతి రహస్యమే ఏతదుత్తమం. సో శ్రీకృష్ణుడు చెప్పినట్లు భగవద్గీత కూడా కాల సమయమైన ఎలా మార్పుతూ ఉంటుంది, అలాగనే ఈ కాల సమయమైన ధర్మం అనేది అది
అది మార్పు పొందుతూ ఉంటుంది. సో మరల భగవంతుడు స్వతహా రావచ్చు, లేకుంటే ఈ ఆచార్యులు గొప్ప భక్తులు వాళ్ళని భగవంతుడు పంపి మరలా దాన్ని ప్యూరిటీ అని ఎస్టాబ్లిష్ చేస్తారు. సో భక్తివినోద్ ఠాకూర్ ఇచ్చేసారు. సో అది చాలా అవసరమైంది. వాళ్ళు వచ్చి మరల శ్రీ చైతన్య మహాప్రభుల బోధనలు ఏమిటి, వాళ్ళు అవతరించే కారణం ఏమిటి, ఆ యుగ ధర్మం ఏమిటి అని చూపేదానికి చాలా అవసరం ఉంది. సో దానికోసం భక్తివినోద్ ఠాకూర్లు 180 ఇయర్స్ వెనకాల కూడా అవతరించి వాళ్ళు జన్మించింది. సో వీళ్ళు ప్రచారము, వీళ్ళు రచించే గ్రంథాల నుండి మరలా ఆ బెంగాల్ సమాజంలో చెప్తారు, ఆ గోడి సమాజంలో ఎంత ఒకటి ఇది చైతన్య మహాప్రభు అనుయాయులు అంటే ఒకటి ఇదైపోయింది ఒక టైంకి, అంతా సెంటిమెంటలిస్ట్ ఫెనటిక్స్ ఆ విధంగా ఉన్నది. మరలా ఆ సమాజంలో ఒక గౌరవము, అంత పెద్ద పెద్ద గొప్ప వ్యక్తులు ఎవరున్నారో అంత స్వీకరించారు. ఆ కారణము మూలంగా భక్తివినోద్ ఠాకూర్. శుద్ధ భక్తి ప్రచారస్య మూలీభూత హ్యోత్తమ శ్రీ భక్తివినోదో దేవస్తత్ ప్రియత్వేన విశ్రుతః. సో వీళ్ళ జన్మము, వీళ్ళ తండ్రి ఆనందచంద్ర దత్త, వాళ్ళ తల్లి జగన్మోహిని దేవి. వాళ్ళు పుట్టిన గ్రామము ఊలా బీర్నగర్. యాక్చువల్ చెప్తారు ఒక సమయానికి కలకత్తా ఏమి ఉంది ఆ ప్రదేశాలు, దానంతా వీళ్ళ యాన్సిస్టర్స్, వీళ్ళ గ్రాండ్ ఫాదర్ గ్రేట్ గ్రాండ్ ఫాదర్ ఆ ఫుల్ ప్రదేశంనే వీళ్ళు ఓనర్స్ అంట. ఇప్పుడు చూస్తాం మనం నగరాలకు, హైదరాబాదు, బెంగళూరు, ఇది వెనకాల ఇదంతా కేవలం ఇది ఒక అగ్రికల్చరల్ ఫీల్డ్స్ అంతే. సో ఎవరో ఒక జమీందారులు ఎవరో దీన్ని రూల్ చేస్తాం. అలాగునే ఈ కల్కటా అనేది దానికి వీళ్ళ యాన్సిస్టర్స్, ఎవరు భక్తివినోద్ ఠాకూర్ వీళ్ళ యాన్సిస్టర్సే సంపూర్ణ దాని వాళ్ళు జమీందారులు వాళ్ళు ఒక టైం. సో వాళ్ళ తండ్రి వాళ్ళ తల్లి గారు వాళ్ళ పేరు పెట్టింది కేదారనాథ దత్త. సో వాళ్ళు మొదట వాళ్ళ కావ్యం అంట వాళ్ళు 2 సంవత్సరాలు ఉన్నప్పుడు. సో ఇది ఒకటి వైష్ణవ శుద్ధ భక్తుల ఒక క్వాలిఫికేషన్, అర్హత. వాళ్ళు పొయటిక్ వాళ్ళు ఉంటుంది, వాళ్ళకి ఆల్రెడీ వాళ్ళకి ఆ స్కిల్ ఉంటుంది, కళ ఉంటుంది. సో 2 సంవత్సరాలలోనే వాళ్ళు మొదట కావ్యం వాళ్ళు ఒక రచించారంట. ఆమెకి 6వ సంవత్సరాలనే వాళ్ళు సంపూర్ణం డీటెయిల్ గా మహాభారత రామాయణ తెలుసండి వాళ్ళకి. ఇప్పుడు నాకు ఇప్పుడు మీరే రామాయణ మహాభారతాలు ఎంత ప్రశ్నలు వేస్తే నాకు తెలియదు. నాకు మన 50 సంవత్సరాలు అవుతాయి మనకు తెలియదు. సో అప్పుడు చూడండి వీళ్ళు 6 సంవత్సరాలకి సంపూర్ణంగా రామాయణ అంత పెద్ద గ్రంథం, మహాభారత సంపూర్ణ ప్రతి ఒక్కటి తెలుసు వాళ్ళు, కంప్లీట్ ఇన్ అండ్ అవుట్. ఇంకా వీళ్ళు గురించి ఒక టైంలో వీళ్ళు 1858 అంటే వీళ్ళకి ఏజ్ ఎప్పుడో ఎంత 20 ఇయర్స్ ఏజ్. సో వీళ్ళు వాళ్ళ నాన్నగారు కాదు, ఏమి చెప్తారు, గ్రాండ్ ఫాదర్, సో తాత. సో వాళ్ళ దగ్గర వాళ్ళు వెళ్తారు. వాళ్ళు వెళ్ళినప్పుడు వాళ్ళు దేహం త్యజించే సమయము, వాళ్ళు నీలాచలం జగన్నాథ్పురి దగ్గర ఉంటారు. అప్పుడు అక్కడ దగ్గర ఆన్ ద వే బ్యాక్ చుటి గ్రామాన్ని, సో వాళ్ళ పేరు కృష్ణవల్లభ దత్త, దేర్ గ్రాండ్ ఫాదర్. సో వాళ్ళు చెప్తారు, నువ్వు ఒక సమయమున నువ్వు ప్రచారకుడు, గొప్ప భక్తుడుగా నువ్వు నీ యొక్క కార్యకలాపాలు చేస్తావు అని వాళ్ళు చెప్పి త్వరనే వాళ్ళు దేహం త్యజించుతారు వాళ్ళ గ్రాండ్ ఫాదర్. అక్కడ వీళ్ళు వాళ్ళకి శ్రాద్ధ కార్యాలయం చేయాలి అంత చేసి మెరలి రిటర్న్ అవుతారు వీళ్ళు భక్తివినోద్ ఠాకూర్ కల్కటా, బ్యాక్ టు కల్కటా. సో మొదటగా వాళ్ళు ఒక స్కూల్ మాస్టర్ గా, ప్రిన్సిపాల్ గా వాళ్ళు పని చేస్తారు. వాళ్ళు హెడ్ మాస్టర్ పొజిషన్, స్కూల్ టీచర్ ఫస్ట్, నెక్స్ట్ హెడ్ మాస్టర్ భద్రక్ అని. అప్పుడే వాళ్ళు ఒక పుస్తకం రచించుతారు. ఏం పుస్తకం అంటే ఒరిస్సాలో ఉండే మఠాల గురించి. ఎన్నో ఒరిస్సా ప్రాంతంలో మఠాలు ఉన్నాయి, అన్ని వైపు ఉంటుంది మఠాలు. సో దాని ఇతిహాసం, దాని చరిత్ర వాళ్ళు రచించింది. త్వరనే బ్రిటిష్ గవర్నమెంట్ స్టాండర్డ్ రెఫరెన్స్ బుక్ గా వాళ్ళు స్కూల్ దీనికి సిలబస్ గా స్వీకరించారు. దాన్ని మ్యాథ్స్ ఆఫ్ ఒరిస్సా అది కూడా మ్యాథ్స్ కూడా మ్యాథమెటిక్స్. సో విలియం అంటారని వాళ్ళు దాన్ని రెఫరెన్స్ బుక్ గా చేశారు. అంటే శ్రీ చైతన్య గీత అనే వాళ్ళు రాశారు ఇంకొకటి. సో వీళ్ళకి ఆ టైటిల్ భక్తివినోద్ ఠాకూర అని తర్వాత కేదార్నాథ్ దత్త అని వాళ్ళు బ్రిటిష్ గవర్నమెంట్ లో వాళ్ళ అంకితం.
తర్వాత వాళ్ళకి ఈ టైటిల్లో గౌడీయ గోస్వామి సంఘ అనే వాళ్ళు అనుగ్రహించేది. 1885 శ్రీ చైతన్య మహాప్రభు 400 ఇయర్స్ యానివర్సరీ, ఆ సమయంలో వాళ్ళకి టైటిల్ ఇస్తారు. శ్రీల ప్రభుపాద్ మొదటి సమాజం ఇచ్చేది భక్తి వేదాంత అని ప్రభుపాద్ టైటిల్ ఇస్తారు. అలాగే వీళ్ళకి ఈ టైటిల్ భక్తి వినోద అని వాళ్ళ టైటిల్. అప్పటి నుండి వాళ్ళ పేరు శ్రీ సచ్చిదానంద భక్తి వినోద్ ఠాకూర్. సో వీళ్ళ కొన్ని ఇది యాక్టివిటీస్ మనం వినాము. ఒక టైం ఎవరో క్లెయిమ్ చేసింది నేను భగవంతుడు అవతారం అని. సో వాళ్ళని పనిష్ చేశారు. బ్రిటిష్ దీంట్లో వీళ్ళు మెజిస్ట్రేట్ ఉండే కారణమున బ్రిటిష్ గవర్నమెంట్ వీళ్ళకి చెప్తారు, మీరు చూడండి చాలా కంప్లైంట్స్ ఉన్నాయి, చాలా అమాయకులు ప్రజలు వీళ్ళతో ఇదవుతున్నారు, వాళ్ళు కంప్లైంట్స్ చేశారు, ఈ బిషిక సేన నేను భగవంతుడు అని చెప్పి నన్ను ఆరాధించండి, మీ కూతురులో మీ భార్యలంతా నాతో పంపండి, నేను వాళ్ళతో రాసలీలా కార్యాలు చేయాలి, నేనే కృష్ణుడు, నేను అవతరించిన వ్యక్తి, నేను ఇదంతా చేసే వ్యక్తులు ఉన్నారు, ఇప్పుడు కూడా ఉన్నారు ఈ రకమైన అవతారాలు, నేను భగవంతుడు అని చెప్పే వ్యక్తి. సో ఈ వ్యక్తిని బ్రిటిష్ గవర్నమెంట్ యాక్షన్ తీసుకోవాలంటే ఎవరు తయారు లేదు. సో వీళ్ళు పోయించారు ఎవరికి, భక్తివినోద్ ఠాకూర్. సో వాళ్ళని శిక్షించారు. సో అది మేము ఆల్రెడీ ఒకరోజు వెనకాల దీంట్లో డిస్కస్ చేశాను, అది డీటెయిల్స్. 1887 ఇంకొకటి ఇది దివ్యలీల. 1887 శివలింగ, బెంగాల్లో మోస్ట్ ఇంపార్టెంట్ శివలింగ అని చెప్తున్నారు. ప్రతి వైపు ఉంటుంది. ఇక్కడ మనం శ్రీశైలం అని చెప్తాము, ఇప్పుడు తిరుపతి దగ్గర ఉంది. అలాగే నేను శ్రీశైలం కాదు, ఏదది అది ఇంకొకటి. సో ప్రతి ప్లేస్ అని ఉంటుంది. శివుడు గొప్ప వ్యక్తి, గొప్ప భక్తుడే, భగవంతుడ విస్తరణ ఒక విధంగా. సో ఆ శివలింగం వాళ్ళు విజిట్ చేసినప్పుడు, తారకేశ్వర అక్కడ విజిట్ చేసినప్పుడు శివుడు వాళ్ళ స్వప్నంలో వచ్చి ఏం చెప్తారు, నువ్వు బృందావనంకు వెళ్ళాలి అనుకుంటున్నావు, లేదు నువ్వు నవద్వీప్కు వెళ్ళాలి. అంటే భక్తులకి బృందావన శ్రీకృష్ణుడ దివ్య క్షేత్రం, దివ్య ఇది అక్కడ వెళ్ళి అక్కడ భక్తి కార్యాలు చేసే ఒక కోరికలు ఉంది. సో సహజంగా భక్తివినోద్ ఠాకూర్ కూడా అయింది, ఇంకా నాది 50 సంవత్సరాలు అయింది, వెళ్ళిపోతాము బృందావనంలో సెటిల్ అయిపోతాము, అక్కడ భక్తి చేస్తాము. సో చెప్తారు. అప్పుడు శివుడు వాళ్ళకి స్వప్నంలో వచ్చి లేదు ఎక్కడ వెళ్తున్నావు, చాలా పని ఉంది నీకు, చాలా సేవ ఇంకా అవసరం ఉంది, నీ నుండి చేయాల్పడి ఉండేది, వెళ్ళు, నువ్వు నవద్వీప్కి వెళ్ళాలి, మాయాపూర్కి వెళ్ళాలి. యాక్చువల్లీ మాయాపూర్ అప్పుడు తెలియదు ఎక్కడ చైతన్య మహాప్రభు జన్మస్థలం అని, ఆ ప్రదేశం అది కూడా కవర్ అయిపోయింది. సో ఓకే ఇదేమైంది, క్లోజ్ అవుతా ఉంది అంటుంది, ఏం చేయాలి, ఇది మరలా పెడతాను, చూస్తాం. సో అంటే మనకి తెలియక ఉన్నప్పుడు మనము శివుడు కాంపిటేటర్ దేవుడు, లేకుంటే విష్ణు ఒక వేరే పంతులు వాళ్ళు వైష్ణవులు, శివుడు శైవలు అనంత మనము ఇదంతా మనం అజ్ఞానంలో అనుకుంటాం. శివుడు అంటే యాక్చువల్లీ వైష్ణవ అనామ్యతాశంభు, వైష్ణవుల్లో పరమోన్నతుడు. సో శివుడే వచ్చి భక్తివినోద్ ఠాకూర్కి మార్గదర్శనం ఇస్తుండేది. లేదు నీ కార్యాలు నీ ఆదేశం ఇస్తున్నారు, వెళ్ళి శ్రీ చైతన్య మహాప్రభు జన్మస్థలంని నువ్వు అక్కడ మొదట కనిపెట్టాలి, తర్వాత ఆ స్థలం మహాత్మ్యంని ప్రతి ఒక్కరికి తెలిసినట్లు స్థాపించాలి నువ్వు అని వాళ్ళు ఆదేశం ఇస్తున్నారు. చూడండి తారకేశ్వరలో ఇది జరిగిన ఒక ఇన్సిడెన్స్. చాలా పెద్ద ఇది ఉంది, 27 స్లైడ్స్. ఏ స్లైడ్ లో ఉన్నాం మనం ఇప్పుడు? 9, 10, 12, 14, 16, 18, 19. ఓకే, ఇంకేం 8 ఉంది అంతే. ఐ కెన్ ఫినిష్ ఫాస్ట్. తర్వాత వాళ్ళ డిసపియరెన్స్ తిరోభావం. సో తిరోభావం అంటే నేరంగా వాళ్ళు వైకుంఠధామంకి వెళ్తారు. శుద్ధ భక్తులు వాళ్ళు అక్కడ నుండి వచ్చారు, కృష్ణుడు పంపారు వాళ్ళకి మన్ని ఉద్ధరించడానికి. తర్వాత వాళ్ళు భగవంతుడ ప్రతినిధిగా వాళ్ళు పని చేసినాక, ధర్మ స్థాపన చేసినాక మరలా వాళ్ళు భగవంతుడ నేర సాంగిత్యానికి వెళ్తారు. అది ఎప్పుడు June 23, 1914 అంటే ఇప్పుడు 108 ఇయర్స్ 108 ఇయర్స్ అయింది. సో గదాధర పండిత శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాస గౌరభక్త వాళ్ళ తిరోభావం రోజే వీళ్ళు కూడా తిరోభావం అయింది అని చెప్తున్నారు.
సో 6 సంవత్సరాలు వెనకాలి తర్వాత వాళ్ళ భార్య భాగవతీ దేవి, వాళ్ళు కూడా చాలా గొప్ప భక్తురాలు, వాళ్ళు కూడా డిసపియరెన్స్. సో వీళ్ళు రచించే గ్రంథాలు ఎంత ఎన్ని నంబర్ ఉంది చూడండి. బాలిద్ ఈ రిజిస్ట్రీ ఉర్దూలా రచించారు 1856లా. సో ఉర్దూలో కూడా వాళ్ళకి తెలుసు, వాళ్ళకి భాష. తర్వాత ఇంగ్లీష్లో స్పీచ్ ఆన్ గౌతమ 1856. తర్వాత ఇంగ్లీష్లో స్పీచ్ ఆన్ ద భాగవతం 1869. గర్భస్తోత్ర వ్యాఖ్య బెంగాలీలో 1870. రిఫ్లెక్షన్స్ ఇంగ్లీష్ 1871. శ్లోకాస్ ఆఫ్ హరిదాస్ ఠాకూర్ సమాధి ఇంగ్లీష్ 1871. జగన్నాథ్ మందిర్ ఆఫ్ పురి ఇంగ్లీష్ 1871. అఖ్రాస్ ఆఫ్ పురి ఇంగ్లీష్ 1871. వేదాంతాధికారణ మాల సంస్కృత, సో సంస్కృతంలో కూడా పండితులు 1872. సో ఆ సంవత్సరంలో వీళ్ళు రచించిన గ్రంథాలు. దత్త కౌస్తుభం సంస్కృతం 1874. దత్తవంశమాల సంస్కృత 1876. బౌద్ధ విజయ కావ్యం సంస్కృత 1878. శ్రీకృష్ణ సంహిత సంస్కృత బెంగాలీ రెండులను 1880. కళ్యాణ కల్పతరు బెంగాలీ కవనాలు, అది వెరీ ఫేమస్, ఇది కళ్యాణ కల్పతరు 1881. శ్రీ సజ్జన తోషని బెంగాల్ మంత్లీ మ్యాగజైన్ 1881 నుంచి 1898, 18 సంవత్సరాలు నిలుపుక ప్రతి మాసము ఒక మ్యాగజైన్ బెంగాలీలో, సజ్జన తోషని. రివ్యూ ఆఫ్ నిత్య స్వరూప సంస్థాపన ఇంగ్లీష్ 1883. శ్రీమద్ భగవద్గీత విత్ విశ్వనాథ్ చక్రవర్తి ఠాకూర్ కామెంటరీ అండ్ రసిక రచన. సో భగవద్గీత కూడా వీళ్ళు టీకా కూడా కామెంటరీ కూడా రచించారు. శ్రీల ప్రభుపాదులు భగవద్గీత యాజ్ ఇట్ ఈస్ అని రచించింది. సో వీళ్ళు కూడా రచించారు ఆ సమయంలో. 18 ఇక్కడ ఇయర్ పెట్టలే ఇక్కడ. శ్రీ చైతన్య శిక్షామృత బెంగాలీ 1886. సంబోధన కామెంటరీ బై శిక్షాష్టక సంస్థ 1886. ఎనివే ఇది కంటిన్యూ అవుతుంది. ఈ గ్రంథాలు ఎన్ని గ్రంథాలు ఉన్నాయి టోటలీ కవనాలు అంతా చేరి 74 ఇక్కడ పెట్టారు పేర్లు. యాక్చువల్లీ 100 ఏమో చెప్పారు, ఇంకా ఎక్కువగానే వాళ్ళు రచించారు. అంటే ఫుల్ లైఫ్ వాళ్ళు రాస్తూనే ఉంటుంది. ఇప్పుడైనా మనకి డిక్టేషన్ మెషిన్ ఉంది, గూగుల్లో పెట్టేస్తే అది మేము చెప్పింది అది రికార్డ్ చేసేది స్క్రిప్ట్ గా వస్తుంది. అదంతా లేదు, వాళ్ళంతా పెన్ పెట్టుకొని వాళ్ళు రచించారు. చెప్తారు వీళ్ళ రొటీన్ ఎలా రచించారు, వీళ్ళు రొటీన్లో చూడొచ్చు నన్ను. సో వాళ్ళ పుత్రుడు ఇంకొకరు, వాళ్ళ పేరు లలిత ప్రసాద అని. శ్రీల ప్రభుపాద గురు భక్తి సిద్ధాంత సరస్వతి, వాళ్ళు బిమల ప్రసాద, వీళ్ళు లలిత ప్రసాద ఇంకొకరు. వీళ్ళు కూడా సన్యాసి. చెప్తారు వాళ్ళు పుత్రుల్లో 5 మంది సన్యాసులు అని చెప్తారు. 10 మంది వాళ్ళు గృహస్థ ధర్మంలో వాళ్ళు 10 మంది పుత్రులు ప్రాప్తి చేసింది. బట్ ఒక డాటర్ కూతురు అనుకుంటాను. దాంట్లో 10 మందిలో ఒక 5 మంది సన్యాసి. సో ఎనీవే లలిత ప్రసాద వాళ్ళు చెప్తున్నారు వీళ్ళ షెడ్యూల్ ఏమి అంటే, వాళ్ళ తండ్రిది ఎవ్రీడే ఈవినింగ్ 7:30 రెస్ట్, 7:30 8 o'clock ఫిక్స్. ఎర్లీ టు బెడ్ అండ్ ఎర్లీ టు రైస్ మేక్స్ ఎ మ్యాన్ హెల్తీ వెల్తీ వైస్. సో వాళ్ళు 7:30కే వాళ్ళు నిద్ర వాళ్ళది. సో తర్వాత 10 గంటలకి రోజు వాళ్ళు మేల్కొంటారు. 10 o'clock నైట్ మనము ఇప్పుడు అప్పుడు నిద్ర చేయము మనం ఎంతో టైం అయితే వాళ్ళది నిద్ర అయిపోయింది అంటే 10 o'clock వాళ్ళు ఫినిష్. 2 hours 2 hours మ్యాక్సిమం 2.5 hours వాళ్ళ అయిపోయింది, వాళ్ళ బాడీ రెస్ట్ అయింది. సో వాళ్ళు మేల్కొని వాళ్ళు ఈ పుస్తకాలు మేము ఏం చూస్తామో ఇదంతా రచించారు. అది ఎక్కడ టైం ఉంది వాళ్ళకి, ఎలా టైం ఉంది. 4 o'clock వరకు, మార్నింగ్ 4 o'clock వరకు 6 hours అదే వాళ్ళు రచించారు. తర్వాత ఒక ½ hour పూర్తి నైట్ రచించారు పుస్తకాలు గ్రంథాలు మన కోసం. వాళ్ళు ½ hour 4 to 4:30 ఒక రెస్ట్. 4:30 త్వరనే మేల్కొని చేతులు వాళ్ళ ముఖం అంతా కడుక్కొని వాళ్ళు హరే కృష్ణ మంత్రం జపం స్టార్ట్ చేస్తున్నారు. సో ఇది 7 o'clock వరకు జరుగుతుండే జపము. వాటి తర్వాత పత్రాలు, ఎందుకంటే ఎంతో కమ్యూనికేషన్. ఇప్పుడు మనకి ఈమెయిల్స్ ఉన్నాయి, ఇప్పుడు వాట్సాప్ ఉంది, మనం ఈమెయిల్ వాట్సాప్ చేసి చూస్తాం ఏమి. అప్పుడు ఇవంతా లేదు. అప్పుడు వాళ్ళు ఫిజికల్ గా లెటర్ పంపుతుండ్రు, ఎవరైనా డైరెక్షన్స్ వాళ్ళు అప్పుడు దానికి రెస్పాన్స్ లెటర్స్ రాస్తుంటారు. తర్వాత 7:30కి వాళ్ళు శాస్త్ర అధ్యయనము. 7:30 to 8:30. 8:30 వస్తారు అతిథులు, ఎవరైనా గెస్ట్ వస్తారు. సో వాళ్ళతో వీళ్ళు మీటింగ్స్, లేకుంటే పుస్తకం కంటిన్యూ రీడింగ్. లేకుంటే ఎవరు రాలేదంటే కంటిన్యూ శాస్త్ర అధ్యయనం 7:30 నుండి 9:30 to 9:40. సో 9:30కి మరలా ఒక 10 minutes చెప్తారు. బాడీకి ఎక్కువగా ఆయాసమైనప్పుడు మనం 2 hours 4 hours నిద్ర ఎంత చేస్తేనో అది నిద్ర ఉంటుంది, అది కాదు. కొంత రిలాక్సేషన్ 10 minutes చేస్తేనో మరలా ఫ్రెష్ అవుతాం. సో ఆ విధంగా చేయాలి. సో అదొకటి అంతే. వాళ్ళు ½ hour 4 to 4:30, 9:30 to 9:45 15 minutes. 9:45 వాళ్ళు స్నానం చేసుకుంటున్నారు. అంటే వాళ్ళ రొటీన్ ఒక విధంగా సెట్ అయింది. 9:45 వాళ్ళు స్నానం చేసి, అప్పుడు వాళ్ళ ఆహారం చూడండి, అది కూడా ఫిక్స్. ½ quart మిల్క్
హాఫ్ క్వార్ట్ అంటే నాకు తెలియదు, క్వార్ట్ అంటే ఎంత పడుతుంది, ఎన్ని ఎంఎల్ పడుతుంది నాకు తెలియదు క్వార్ట్ అంటే. సో హాఫ్ క్వార్ట్ మిల్క్ అంటే 2 చపాతీలు, కొంత పండులు, ఫ్రూట్స్. సో 10 మినిట్ ఆహారం ఫినిష్. 9:55 వాళ్ళకి హార్స్ క్యారేజ్ ఏమి ఉంటుందో అప్పుడు ఉంటుండే, ఇది గుర్రం పైన క్యారేజ్, దాంట్ నుండి కోర్టుకు వెళ్తుంటారు. 9:55. సో ఇది అది కూడా ఉన్న తర్వాత ఇక్కడ అంతే ఇంతే పెట్టారు, ఒకటే పెట్టారు. యాక్చువల్లీ కంటిన్యూ అవ్వాలి. 9:55 నుండి వాళ్ళు ఆఫీస్కి వెళ్ళి 1 o'clock ఏమో రిటర్న్ అవుతారు. 2 hours చెప్తారు వాళ్ళు అంతా కేసెస్ ఫినిష్. ఇప్పుడు మనం కోర్టుకు వెళ్తే అయింది 10 సంవత్సరాలు, 20 సంవత్సరాలు, 40 సంవత్సరాలు అవుతాయి, కోర్టు డిసిషన్ రాదు. ఇది మన జడ్జెస్ కావచ్చు, లేకపోతే సిస్టమ్ కావచ్చు. ఇది ఇప్పుడు అయితే భక్తివినోద్ ఠాకూర్ ఎంత ఇది అంటే భౌతికంగా కూడా వాళ్ళ డిసిషన్స్ వింటుండ్రి. 2 పార్టీలు డిసిషన్ ఫైనల్, ఇమీడియట్, త్వరనే, ఇంకేమి ఇంకా వెయిట్ చేయాలి, తర్వాత ఇంకొకటి అడ్జాన్ అదంతా లేదు. సో అంత ఫాస్ట్ గా వాళ్ళ డిసిషన్స్ అని చెప్తుండ్రి. వింటాం కదా, విక్రమాదిత్య అని ఒకరు మహారాజు ఉన్నారు, చాలా చక్కగా వాళ్ళ డిసిషన్స్ ఉంటుంది. సో అవంటి ఏమిటో వీళ్ళు ఇంకా గొప్పదు, శుద్ధ భక్తులు, ఆచార్యులు, త్వరనే డిసిషన్స్. సో ఇక్కడ వీళ్ళు 3 ప్రిడిక్షన్స్ పెట్టారు భక్తివినోద్ ఠాకూర్లు. 1914 వీళ్ళు తిరోబాబు అని విన్నాం మనం. వీళ్ళు ముందు ఏమవుతుంది, భవిష్యం ఏమి 1914 తర్వాత ఏమవుతుంది అని వాళ్ళు 3 ప్రిడిక్షన్, చాలా ప్రిడిక్షన్స్, 3 ప్రిడిక్షన్ ఇక్కడ చదువుతున్నాం. 1896 వాళ్ళు ఒకటి రచించిన ఒక గ్రంథంలో, ఆ గ్రంథం వాళ్ళు ఫుల్ యూనివర్సిటీలు, విశ్వవిద్యాలయాలు విశ్వంలో ఏమిటి ఉన్నాయి, ఇది ఆక్స్ఫర్డ్ ఇంగ్లాండ్ లో, లేకుంటే మ్యాక్గిల్ అని కెనడాలో, అక్కడంతా పంపుతారు. ఏమో ఆ పుస్తకం రచించిన వాళ్ళు శ్రీ చైతన్య మహాప్రభు ఇస్ లైఫ్ అండ్ ప్రిసెప్ట్స్, ఇప్పుడు కూడా ఆ పుస్తకం ఉంది. సో దాంట్లో వాళ్ళు రచించింది ఏమంటే, త్వరనే ఒక గొప్ప వ్యక్తి పుట్టుతున్నారు, జన్మిస్తున్నారు 1896 ఆ గ్రంథంలోనే వాళ్ళు చెప్పేది. ఆ గ్రంథం దాంట్లో ఇంట్లో ఎప్పుడో ఇది యాక్చువల్లీ 1870 ఎనీవే, టైం ఇక్కడ నాకు ఇక్కడ ఇంకొక వైపు 74 ఉన్నట్టుండే. ఎనీవే డజంట్ మ్యాటర్. సో వాళ్ళు ఒక గొప్ప వ్యక్తి అవతరిస్తున్నాడు. ఎవరు? సంపూర్ణ విశ్వంలో వాళ్ళు చలించి ఏది ఒక ఆటంకం లేక వాళ్ళు ఈ శ్రీ చైతన్య మహాప్రభు సందేశాన్ని, ఈ భగవద్గీత సందేశాన్ని, మన దీన్ని ప్రచారం చేస్తారు అని వాళ్ళు చెప్పారు. సో అదని ఎవరు చేసిందని? మన వ్యవస్థాపకాచార్య శ్రీల ప్రభుపాల్. సో వాళ్ళు పుట్టిన సంవత్సరం కూడా 1896, అదే సంవత్సరంలో. సో అంటే వాళ్ళకి తెలుసు, వాళ్ళకి ముందు వస్తారు, భగవంతుడు ఒక శుద్ధ భక్తుని పంపుతున్నారు, మేమేం చేసిన కార్యంని వాళ్ళు కొనసాగిస్తారు, వాళ్ళు కంటిన్యూ చేస్తారు అని వాళ్ళకి తెలుసు. ఆ ప్రిడిక్షన్ వాళ్ళు చేశారు. రెండో ప్రిడిక్షన్, చాలా దగ్గర సమయంలోనే ఈ హరినామ సంకీర్తం అనేది విశ్వవ్యాప్తిగా ప్రచారం అవుతుంది. ఒకటి ఆ వ్యక్తి ఎవరు వస్తారు అనే వాళ్ళు ప్రిడిక్షన్, ఆచార్యులు ముందు వచ్చి ఆచార్య శ్రీల ప్రభుపాదులు వచ్చి. రెండో ప్రిడిక్షన్ ఏం చేస్తారు, ఏం కార్యం అవుతుంది అంటే, పూర్వ విశ్వంలో ఎన్నెన్ని దేశాలు ఉన్నాయి, ఎన్నెన్ని జనులు ఉన్నారు, అమెరికన్స్, ఇంగ్లీష్, ఫ్రెంచ్, జర్మన్స్, రష్యా, జర్మనీ ఎప్పుడో జర్మనీ పేరుండలే, ప్రష్యా అని వాళ్ళు పెద్ద బిస్మార్క్, ఓటోవాన్ బిస్మార్క్, ఖైజర్ అంతా వీళ్ళు రాజులు. సో వాళ్ళు ప్రష్యా అని పేరు పెడతారు. ప్రష్యా జర్మనీలో ఒక ప్రాంతం పేరు. సో ఎప్పుడు వస్తుంది ఆ రోజు, ఆ జనులు, ఇంగ్లీష్ జనులు, అమెరికన్ జనులు, ఫ్రెంచ్ జనులు, ఈ రష్యా జనులు చేరి వాళ్ళ ఊర్లో, వాళ్ళ గ్రామంలో కరతాళ మృదంగా పెట్టుకొని హరే కృష్ణ వాళ్ళు దాంట్లో దివ్య ఆనందం అనుభవించుతారు. ఎప్పుడు వస్తుంది ఆ రోజు? ఇది అవుతుంది సద్యంలోనే అవుతుంది ఇది అని వాళ్ళు ఆ ప్రిడిక్షన్, భవిష్యంని చెప్తున్నారు. సో మనకి ఇక్కడ వచ్చే రష్యన్ డివోటీస్ చెప్తారు, ఏమి భారతంలో మీరు సంకీర్తన చాలా తక్కువ కదా, మీరు ఏమో సండే మాత్రం వెళ్తారో, లేకపోతే ఫెస్టివల్ రోజే వెళ్తారు కదా. మనము రోజు వెళ్తాం మన ప్రదేశంలో, మన సిటీస్ లో. మనము అది మేము వెళ్తే మనము కేవలం ఇక్కడ 2 మంది కర్తాలు పెట్టుకొని, 1 మంది వృద్ధంగా పెట్టుకొని, రిపీటర్స్ లేదు, ఇది కాదు. అక్కడ మనము 200, 300, 500 మంది వెళ్తాం, మనము రోజు వెళ్తాం. మనం ఇక్కడేమి ఇది లేదు అని మనకు చెప్తారు వాళ్ళు. ఆ కోల్డ్ ప్రదేశంలో, ఇంకొక ప్రదేశంలో వాళ్ళు చేస్తున్నారు వాళ్ళు. థర్డ్ ప్రెడిక్షన్ వాళ్ళు చెప్పింది, ఎప్పుడా ఈ ఒక వైట్ కలర్ ఫారినర్స్ మాయాపూర్ ధామ్కి వస్తారు, శ్రీ చైతన్య మహాప్రభు జన్మస్థలంలో వచ్చి ఇక్కడుండే వైష్ణవులు ఎవరున్నారు వాళ్ళని చేరి జై సచ్చినందన్ అని వాళ్ళు చెప్తారు. ఎప్పుడు ఆ రోజు వస్తుంది? సో యాక్చువల్లీ ఇవన్నీ ప్రెడిక్షన్స్ శ్రీల ప్రభుపాదులు పూరించారు. ప్రభుపాదులు డిజైర్స్ ప్రీవియస్ ఆచార్యస్, పూర్వ ఆచార్యుల వాళ్ళ కోరికల్ని పూరించేది వాళ్ళ అనుయాయులు. సో ప్రభుపాదులు అంతా పూరించారు.
సో లాస్ట్ వాళ్ళ లెటర్ వాళ్ళది 1910లో వాళ్ళ పుత్రుడు భక్తి సిద్ధాంత సరస్వతికి ఏమిటి లెటర్ వాడు రాసేది? ఎవరైనా చదువుతారా? ఎవరు చదువుతారు లెటర్? ఇంగ్లీష్ లోనే చదువుతా. స్క్రీన్ షేర్ అవ్వట్లేదు ప్రభుజీ. ఓ సారీ నేను ఇది స్క్రీన్ షేర్ చేయలేదు నేను. ఓ సారీ. ఈ ప్రెడిక్షన్స్ కూడా ఉండే, ఇదంతా నేను చూపలేదు కదా. ఎనీవే నేను ఐ ట్రై టు మేక్ ఏ పీడిఎఫ్ అండ్ షేర్ ప్రెజెంటేషన్. చూస్తాను, మీరు చూసుకొని వచ్చింది. బుక్స్ రిటర్న్ అంతా, ఇదంతా బుక్స్. తర్వాత డైలీ షెడ్యూల్, తర్వాత ప్రెడిక్షన్స్. సో ఎనీవే నేను పీడిఎఫ్ చేసి పంపుతాను, మీరు చూసుకోండి. తెలుగులో కావాలంటే ఎవరైనా అవుతే సాధ్యమవుతే ట్రాన్స్లేట్ కూడా చేయొచ్చు. సో ఇది చివరి చదువుతారు. హ్యాండ్ రైట్ చేయండి. హరే కృష్ణ ప్రభుజీ. హరే Can I read ప్రభుజీ? చదవండి. Letter to his son Bhakti Siddhanta Saraswati. Letter to Bhakti Siddhanta Saraswati, 1910. Saraswati, people of this world who are proud of their own aristocratic birth cannot attain real aristocracy. Therefore, they attack the poor Vaishnavas, saying they have taken birth in low class families because of their sins. Thus, they commit offenses. The solution of the problem is to establish the order of the Daiva Varnashrama Dharma, something you have started doing. You should know that to be the real service to the Prabhuji, it's to the sir Prabhuji, adi font taggichan Prabhuji, because adi anta ravatledu. To real service to the Vaishnavas, because pure devotional conclusions are not being preached. All kinds of superstitions and bad concepts are being called devotion by such pseudo sampradayas as Shajiyas and Atibari. Please always crush these anti-devotional concepts by preaching pure devotional conclusions and by setting an example through your personal conduct. Please make great effort so you can start parikrama of Sri Dhama Navadvipa as soon as possible. It is by those actions that everyone in this world will receive Krishna Bhakti. Please try very hard to make sure that the service to Sri Mayapur will become a permanent thing and will become brighter and brighter every day. The real service to Sri Mayapur can be done by acquiring printing presses, distributing devotional books, and Sankirtana, preaching. Please do not neglect to serve Sri Mayapur or to preach for the sake of your own reclusive bhajan. When I am not present anymore, please take care to serve Sri Mayapur Dham, which is so dear to you. This is my special instruction to you. People who are like animals can never attain devotion. Therefore, never take their suggestions, but do not let them know this directly or indirectly. I had a special desire to preach the significance of such books as Srimad Bhagavatam, Sat Sandarbha, and Vedanta Darshan. You have to accept the responsibility. Sri Mayapur will prosper if you establish an educational institution there. Never make any effort to collect knowledge or money for your own enjoyment. Only to serve the Lord will you collect these things. Never engage in bad association, either for money or for self-interest. Signed, Kedarnath Datta Bhakti Vinoda. Hare Krishna Prabhuji. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ.
సో కొంత లేట్ అయింది. నెక్స్ట్ సెషన్ మీరు ఏం చేస్తారో లేదో తెలియదు ఈరోజు. ఓకే, బట్ ఎనీవే నేను కృష్ణవేణి మాత మీకు పోస్ట్ ఇస్తాను. హరే కృష్ణ. ప్రభుజీ లైవ్ ఆఫ్ చేయలే ప్రభు. లైఫ్ ఆఫ్ చేయాలి. ఓకే ఓకే.